안녕하세요 여러분. 오늘은 망가진 폐도 다시 되살리는 음식에 대해 알려드릴게요. 구독, 좋아요, 알림 설정 부탁드려요. 첫째, 등푸른 생선. 연어, 고등어, 참치, 정어리에는 EPA와 DHA 성분의 오메가3 지방산이 매우 풍부한데요. 오메가3는 폐 염증을 완화시켜주고 호흡기와 폐 건강 강화에 도움을 줍니다. 둘째, 올리브오일. 올리브오일에는 폴리페놀과 비타민 E가 함유되어 있어 강력한 항산화제 역할을 하여 기관지와 폐의 염증을 완화하는 데 도움을 주는데요. 특히 올레오칸탈 성분이 포함되어 있어 폐 점막을 보호하고 기관지의 점액을 적절히 유지하는 데 매우 효과적입니다. 셋째, 신맛과일. 레몬, 오렌지, 자몽에는 비타민C가 풍부하게 들어있는데요. 비타민C의 항산화 작용으로 기관지, 점막을 보호하고 폐의 염증을 줄여줍니다. 천식 환자에게 증상 완화에 매우 효과적이죠.